గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. మనం ఈ వీడియోలో చాలామందికి కొంతమంది ఈ చిన్న చిన్న అంటే కొంతమంది ట్రైనింగ్ అయిన వాళ్ళు ప్లస్ ఈ కొత్త వాళ్ళు కూడా ఈ టైమర్స్ గురించి చాలా ఇబ్బందులు ఉన్నాయండి. మామూలుగా కొంతమందికి ఏంటంటే టైమరు అసలు మనం ఎలా అంటే టైమరు ఒకదానికి మనం అక్కడ సిట్టింగ్ అనేది చేసుకోగలిగితే మనకి ఏ టైమర్ అన్నా వేసుకోవచ్చు. ఆ టైమర్లో వైర్లు చూసి చాలామంది ఏంటంటే బాగా కన్ఫ్యూజన్ అయితే అయిపోతున్నారండి. నేను కొంతమందిని చూశాను. ఆ టైమర్స్ కొంతమంది ఇక్కడ బాగా అన్నిటిలో కూడా బాగుండి ఈ సెమీలో ఉండే టైమర్స్ దగ్గర చాలామంది కూడా ఇబ్బంది పడిపోతున్నారండి. అందుకనే మనం ఇది చూడండి, మనం ఇందులో చూసినట్టు మొత్తం మనకు ఉండేవి ఇన్ని రకాల టైమర్స్ ఉంటాయి. అంటే మనకి ఏ టైమర్ అయినా సరే మనం ఫస్ట్ దాని బేసిక్ అనేది తెలుసుకుంటే ఎన్ని వైర్లు ఉన్నా మనకేమీ ఇబ్బంది అనేది ఉండదండి. మనకి ముందు బేసిక్ తెలుసుకోవాలి. ఇక్కడ చూడండి, మనకి 4 వైర్స్ టైమర్ దగ్గర నుంచి 8 వైర్స్ టైమర్ వరకు కూడా మనం ఇక్కడ ఇచ్చామన్నమాట. మనకి 4 వైర్స్, ఇదిగోండి ఇది 4 వైర్స్ టైమరు. మనకి అలాగే తర్వాత మనకి ఇదిగోండి ఇది 5 వైర్స్ టైమరు, మనకి 7 వైర్స్ టైమర్ అనమాట. ఇదిగోండి ఇది 7 వైర్స్ టైమరు, మనకి ఇదిగోండి 4+3 7 వైర్స్ టైమరు. అలాగే మనకి 8 వైర్స్ టైమర్ అనమాట ఇది. ఇలా అసలు మనకి ఎన్ని వైర్లు ఉన్నా అంటే 4 వైర్స్ 5 వైర్స్ 6 7 8 వైర్స్, మ్యాక్సిమం మనకి 8 వైర్స్ వరకు టైమర్ అనేది ఉంటుందండి. 8 వైర్స్ అంటే 4 వైర్స్ దగ్గర నుంచి 8 వైర్స్ వరకు టైమర్ ఉంటుంది. ముందు మనం అసలు టైమర్ బాగుందా లేదా, ఆ టైమర్ గురించి మనం పూర్తిగా తెలుసుకోవాలండి. అది తెలుసుకోకపోతే మనకు చాలా కన్ఫ్యూజన్ అనేది చాలా మందికి వచ్చేస్తుంది. అసలు దీని బేసిక్ ఎలా తెలుసుకోవాలనేది ఫస్ట్ మనం ఏ టైమర్ అయినా అంటే ఇప్పుడు సపోజ్ ఇదిగోండి ఇలా ఒక టైమర్ అనేది ఉంది, ఇలా ఒక టైమర్ ఉంది. ఈ టైమర్ ఇలా ఉన్నప్పుడు ఈ టైమర్కి ఎన్ని వైర్లన్నా రానివ్వండి. మనకు సపోజ్ ఊరికే ఎగ్జాంపుల్గా మనం 4 వైర్స్ టైమర్ నుంచి 8 వైర్స్ టైమర్ వరకు మనం చూద్దాం. ఇదిగోండి ఇలా మనకైతే 4 వైర్లు ఉంటాయి. 4 వైర్లు మనకు ఉంటాయి. ఈ 4 వైర్లని మనం ఇదిగోండి 1 2 3 4 ఇలా అనుకోవాలి. ఈ 4 వైర్లు అసలు కలర్స్ అనేది వదిలేసేయండి. మీకు ఈ టైమర్లో ఉన్న కలర్స్ను గుర్తుపెట్టుకోవడం అనేది ఇది ఈ పార్ట్ వదిలేయాలండి. ముందు మనం ఈ పార్ట్ అనేది వదిలేయాలి. టైమర్లో కలర్స్ అనేది వదిలేసి ముందు ఈ టైమర్ బాగుందా లేదా, అసలు దీని యొక్క బేసిక్ ఏంటి అంటే ఇది ఎలా వర్క్ అవుద్ది అనేది మనం తెలుసుకోవాలి. ఇది ఎలా వర్క్ అవుద్దో మనం తెలుసుకోవడానికి 2 పద్ధతులు ఉంటాయి. ఒకటి ఫస్ట్ పద్ధతి ఏంటంటే మల్టీమీటర్ అండి. ఫస్ట్ పద్ధతి మనం మల్టీమీటర్తో చేయాలన్నమాట. మల్టీమీటర్తో మనం చెక్ చేసుకోవాలి. కంటిన్యూటీ మోడ్లో పెట్టుకుని మనం మల్టీమీటర్తో చేసుకోవాలి. తర్వాత ఏంటంటే ల్యాంప్ అండి, సిరీస్ ల్యాంప్ చెక్కింగ్ అనమాట. మనకి సిరీస్ ల్యాంప్తో చెక్ చేసుకోవాలి. ఇలా మల్టీమీటర్తో కానీ సిరీస్ ల్యాంప్తో కానీ మనం దాన్ని చెక్ చేసుకుంటే మీకు ఒక స్పష్టమైన అవగాహన అనేది వస్తుందండి. మనం ఈ రెండిట్లో దేంతోనైనా సిరీస్ ల్యాంప్తో కానీ మల్టీమీటర్తో కానీ చెక్ చేసుకోవాలి. ముందు చెక్ చేసుకునేటప్పుడు ఏంటంటే సిరీస్ ల్యాంప్తో మనం అసలు ఎలా తయారు చేసుకోవాలంటే జస్ట్ కొంతమందికి ఈ ల్యాంప్ చేసుకోవడం కూడా కొంతమందికి అయితే తెలియదండి. ఇలా ల్యాంప్ ఉంది, ఈ ల్యాంప్ హోల్డర్కి 2 వైర్స్ వస్తాయి. హోల్డర్ వేసాం, ఇక్కడ బల్బ్ పెట్టాం, దీనికి 2 వైర్లు వచ్చాయి. మనం ఒక ప్లగ్ తీసుకుని మెయిన్ స్టార్ట్ ప్లగ్ ఒకటి తీసుకుని దీంట్లో వచ్చే 2 వైర్లు మనకి ఫేసు న్యూట్రల్లో 2 వైర్లు మనకు వస్తాయి. వీటిలో ఏం చేయాలంటే మనం ఒక వైర్ని డైరెక్ట్గా మనం తీసుకోవాలి. ఇంకో వైర్ని మనం ఇక్కడ ఈ వైర్ డైరెక్ట్గా తీసుకున్నాం. ఇంకో వైర్ని ఏం చేయాలంటే ఈ ల్యాంప్ కనెక్ట్ చేసి తర్వాత ఈ ల్యాంప్ రెండో చివరి వైరు మనం ఇలా బయటకు అనేది విడిగా తీసుకుంటాం. దీన్ని ఇలా తీసుకుని ఈ 2 వైర్లు అంటే ఇది ప్లగ్లో పెట్టేస్తాం. అంటే ప్లగ్లో పెట్టి ఇక్కడ ఈ 2 వైర్లు కలిపినప్పుడు ఏమవుతుంది, ఈ 2 వైర్లు దీన్ని కలిపినప్పుడు ఒక వైర్ ఫేస్ దీనికి వెళ్ళింది, ఈ న్యూట్రల్లో ఇక్కడ కలిపినప్పుడు ఈ లైట్ అనేది వెలుగుతుంది.
ఇలా సిరీస్ ల్యాంప్ అనేది మనం తయారు చేసుకోవాలండి. చేసుకుని మనం సిరీస్ ల్యాంప్ అనేది తయారు చేసుకోవాలి. చేసుకున్న తర్వాత మనం ఈ వైర్లతో మనం ఏం చేయాలి అంటే, ఇప్పుడు మీకు అసలు ఏమీ తెలియదు అనుకున్నాం అంటే, మీకు అసలు ఇది వర్క్ అవుతుందా లేదా, లేకపోతే అసలు ఈ టైమరు పని చేస్తుందా లేదా, లేకపోతే దీని యొక్క వర్క్ అనేది మనకు తెలియాలి. ఏదైనా సరే ఈ టైమర్లో మనం మొట్టమొదట ఈ ల్యాంప్తో ఏం చేయాలి, ఇప్పుడు ప్లగ్లో పెట్టిన తర్వాత మనం మొట్టమొదటగా ఈ 4 వైర్లో మనం ఏదో ఒక వైరు, అంటే మనం ఇప్పుడు ఇక్కడ 4 వైర్స్ వచ్చాయి. 4 వైర్స్ వచ్చినప్పుడు మనకి ఇక్కడ అర్థం ఏంటంటే, ఒక వైరు అంటే లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ ఏదో ఒక వైరు బజర్ పాయింట్ అనేది మనం బాగా గుర్తుపెట్టుకోవాలి. ఏదో ఒక సైడ్ వైరు అంటే లెఫ్ట్ అయినా రైట్ అయినా ఏదో ఒక సైడ్ వైరు బజర్ అంటే ఏంటి, మనకి వాషింగ్ మిషన్ వాష్ అనేది కంప్లీట్ అయిపోయిన తర్వాత మనకి బీప్ సౌండ్ అనేది వచ్చింది అనమాట. ఆ బీప్ సౌండ్ వచ్చేదే మనకి బజర్ అనమాట. అది రైట్ సైడ్ కానీ లెఫ్ట్ సైడ్ కానీ, కొన్నిటికి రైట్ సైడ్ కొన్నిటికి లెఫ్ట్ సైడ్ ఉంటాయి. మనకి దీన్ని మనం గుర్తుపెట్టుకోవాలన్నమాట ముందు. అంటే ఏదో ఒక వైర్ని మనం బజర్ అనుకుని మనం ఏం చేస్తాం, ఈ రెండు వైర్లతో ఏదో ఒక వైర్ బజర్ అనుకున్నాం కదా, దాని గురించి వదిలేసేయండి. సపోజ్ నేను ఈ వైర్నే బజర్ అనుకున్నాను, నాకు తెలియదు. ఈ వైర్నే బజర్ అనుకున్నా, ఏంటి బజర్ అనుకుని ఈ వైర్ని బజర్ అనుకుంటే నేను ఇటు సైడ్ ఇస్తా, ఇటు సైడ్ బజర్ అనుకుంటే ఇటు సైడ్ ఇస్తా. సరే, ఇక్కడ బజర్ ఇక్కడ రాశాను కాబట్టి ఇక్కడ అనేది ఈ వైర్ ఇచ్చాను. ఈ వైర్ ఇచ్చి ఇంకో వైర్ ఉంది కదా, ఈ వైర్ అనేది ఉంది. ఈ వైర్ని నేను టైమర్ని ఆన్ చేసి తిప్పుంచి దీనికి కనెక్ట్ చేసి ఉంచినప్పుడు లైట్ ఎలిగి ఆగిపోతూ ఉంటుంది. మనకి ఈ సైడ్ ఇచ్చినప్పుడు ఏమవ్వాలి, లైట్ ఎలగడం ఆగిపోవడం ఇలా ఈ వైర్కి జరిగిందా లేదా. అలాగే నెక్స్ట్ ఈ వైర్ కూడా ఆ తర్వాత ఈ వైర్ నుంచి ఇది తీసేసి ఇచ్చినప్పుడు కూడా సేమ్ బల్బు ఎలగడం ఆగిపోవడం జరగాలి. ఇలా జరిగింది అనుకోండి, జరిగితే ఇక్కడ ఇచ్చిన వైరు ఖచ్చితంగా మెయిన్ సప్లై అని మనం నిర్ధారించేయచ్చు అనమాట. మెయిన్ సప్లై అని మనం పక్కాగా అనుకోవచ్చు. ఆ రివర్స్లో ఉన్న అవతల చివరిలో ఉన్న వైరు బజర్ పాయింట్ అని మనం గుర్తుపెట్టేసేసుకోవచ్చు. ఒకవేళ ఇలా ఇచ్చినప్పుడు టైమర్ తిప్పినప్పుడు దీనికి గనక ఏ బల్బు ఎలగట్లా అలాగే ఉంటుంది అనుకోండి సపోజ్, అప్పుడు మనం ఏం చేస్తామంటే ఇది బజర్ పాయింట్ అనుకుని మనం ఇది బజర్ పాయింట్ అయ్యి ఉంటుంది అనుకుని మనం ఏం చేస్తాం, ఇది బజర్ అయ్యి ఉంటుందని మనం ఈ వైర్ని ఏం చేస్తామంటే తీసుకెళ్ళి ఈ చివర అనేది ఇచ్చేస్తాం అనమాట. ఈ చివర ఇచ్చినప్పుడు మనకి ఖచ్చితంగా ఇది లెఫ్ట్ రైట్ అనమాట. అది మనకి లెఫ్ట్ రైట్. అలా మనం సిరీస్ ల్యాంప్తో చెక్ చేసినప్పుడు మనకు అలా లైట్ లెఫ్ట్ ఇచ్చినప్పుడు ఒకసారి లైట్ ఆన్ అయ్యి ఆఫ్ అవడం, అలాగే రైట్ ఇచ్చినప్పుడు కూడా ఆన్ అయ్యి ఆఫ్ అవడం అనేది జరగాలి. అలా జరిగింది అనుకోండి, మనకి టైమర్ అనేది ఖచ్చితంగా బాగున్నట్టే మనం నిర్ధారించుకోవాలి ఫ్రెండ్స్. ఇలా ఒక 4 వైర్స్ టైమరు ఈ విధంగా తెలుసుకున్నాం. మనం 4 వైర్స్ టైమర్ అనేది ఈ విధంగా తెలుసుకున్నాం ఫ్రెండ్స్. అలాగే మనం తర్వాత 5 వైర్స్ 6 వైర్స్ 7 వైర్స్ 8 వైర్స్ ఇలా మనం ప్రతిదీ కూడా మనం అలాగే 1 by 1 తెలుసుకుందాం ఫ్రెండ్స్. ఈ విధంగా ఫస్ట్ 4 వైర్స్ టైమర్ మీకు అర్థమైంది ఫ్రెండ్స్. మనకి లెఫ్ట్ సైడ్ కానీ రైట్ సైడ్ కానీ బజర్ పాయింట్ అనేది వస్తుంది. తరువాత మనం దాని ఆపోజిట్లో మనం మెయిన్ వైరు అంటే మనకి సప్లై వైర్ అనేది మన బల్బ్ నుంచి వచ్చే వైరు దేనికైనా సరే ఒక సైడ్ ఇచ్చి మనం దేనికైనా ఆ ఉన్న వైర్లో ఏదో ఒక చివర అంటే ఒక సైడ్ లెఫ్ట్ సైడ్ బజర్ ఉంటే రైట్ సైడ్ సప్లై ఇవ్వాలి, లేదు రైట్ సైడ్ ఉంటే లెఫ్ట్ సైడ్. అలా ఎలగలేదు అనుకోండి, సపోజ్ మన బల్బ్ అయితే ఆన్ ఆఫ్ అవ్వట్లా, అప్పుడేంటి వాటిల్లో వైర్లు మారినాయి అని మనం గుర్తించి ఈజీగా మనం ఇప్పుడు ఇలా చేయడం వల్ల మనకేమీ షార్ట్ అవ్వదు, తర్వాత మనకేం ఫీజులు కొట్టేవి ఏమీ అవ్వదు అనమాట. మీకు ఎలాంటి ఇబ్బంది ఉండదు. మీరేంటంటే ఇలా ఈజీగా ఇలా అంటే మీకు అక్కడ ఉన్న కలర్స్ అంతకితం ఉన్న కలర్స్ వీటికి మ్యాచ్ అవ్వకపోతే ఆ టైమర్ మీకు అనుమానం వచ్చినప్పుడు మీరు ఇలా ఈజీగా కూడా దాన్ని చాలా ఈజీగా గుర్తుపట్టవచ్చు ఫ్రెండ్స్.
మీరు దీన్ని చెక్ చేసుకుంటే మీకు ఈజీగా అర్థమైపోద్ది అనమాట. అంతేగాని చాలామంది ఈ చిన్న విషయాలు కూడా అర్థం కాక చాలా ఇబ్బంది పడుతున్నారు. అందుకని వాళ్ళకి అవగాహన కోసం ఈ వీడియో చేయడం జరిగింది. అందుకే నేర్చుకోండి, నేర్చుకోండి అని చెప్పేది. ప్రాక్టికల్ చేయకుండా మీరు ఏదో ఒక ఇబ్బందులు అంటే ప్రాక్టికల్ అనేది చేస్తేనే మీకు బాగా వచ్చింది ఫ్రెండ్స్. ప్రాక్టికల్ చేయకుండా రాదు. ముందు అసలు టైమర్ బాగుందా లేదా అనేది ఇలా తెలుసుకోవాలి. లేదు ఇంకా మీకు ఇంతకన్నా కూడా ఇంకా బాగా తెలియాలి అంటే నాకు ఇంకా ఇంతకన్నా కూడా బాగా తెలియాలి అనుకుంటే మీరు ఇంకో పని చేయొచ్చు. ఏం చేయొచ్చు? మీకు ఇంతకన్నా ఇంకా బాగా తెలియాలి అంటే మీరు ఇంకో పని చేయొచ్చు. ఎలా అంటే ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడు మనకి మనం ఇలా ఈ లెఫ్ట్ రైట్ ఈ వైర్లు ఉన్నాయి కదా ఫ్రెండ్స్, ఇలా ఈ లెఫ్ట్ రైట్ 2 వైర్లు ఉన్నాయి. ఈ వైర్లకి మనం 2 హోల్డర్లు తీసుకుని ఇలా 2 హోల్డర్లు తీసుకుని దీనికి ఇలా 2 హోల్డర్లు తీసేసుకుని దీనికి ఏం చేయొచ్చు అంటే దీనికో 2 వైర్లు, దీనికో 2 వైర్లు వస్తాయి. ఇలా 2 వైర్లు వచ్చినప్పుడు మనం ఈ రెండిట్లో ఈ మధ్యలో ఉన్న 2 వైర్లని కామన్ చేసేసి మనం ఏం చేయాలంటే మనం ఆ 2 వైర్లు కామన్ చేసేసి ఇదిగో ఈ వైరు ఒక బల్బ్కి, ఈ వైరు ఒక బల్బ్కి ఇవ్వాలి. ఇచ్చేసేసిన తర్వాత మనం ఈ కామన్ వైర్ ఉంది కదా, మనం ఈ కామన్ చేసిన వైర్ ఉంది కదా, దీన్ని ఏం చేయాలంటే మనం ఈ మెయిన్స్ కార్డ్లో ఉన్నప్పుడు మనం ఇక్కడ ఈ మెయిన్స్ కార్డ్లో ఇప్పుడు ఇక్కడేమో సిరీస్ ల్యాంప్ వేసాం. ఈ బల్బులు ఎరుగుతున్నాయో లేదో మనకు తెలియాలి కాబట్టి మనం ఏం చేస్తాం, ఇక్కడ మనం దీంట్లోంచి ఇక్కడ ఈ వైరు అంటే ఈ వైరు ఇలా దీన్ని ఇలా తీసేసుకున్నాం. ఇక్కడ నుంచి మెయిన్స్ కట్ ఇలా తీసుకుని దీనికి ఒక వైర్ ఇలా బల్బ్కి ఒక వైర్ ఇచ్చేసాం. ఇంకో వైర్ అనేది ఏం చేస్తాం, వీటిలో అంటే మనం ఏదో ఒక సైడ్ ఉన్న సప్లై పాయింట్కి సప్లై అంటే ఈ 1వ పిన్కి ఈ ఫేస్ సప్లై మనం ఇప్పుడు సపోజ్ ఇక్కడ న్యూట్రల్ ఇచ్చాం అంటే ఇది న్యూట్రల్, ఇది ఫేస్ అనమాట. ఇది ఫేస్ సప్లై. ఈ ఫేస్ సప్లై ఏదో ఒక సైడ్ ఇచ్చేసేస్తే మనకి ఏమవుద్దంటే లెఫ్ట్ రైట్ వెలిగినప్పుడల్లా ఈ ఫేస్ దాంతో కాండక్ట్ అయ్యి ఆ బల్బు ఎలగడం ఆగిపోవడం అనేది జరుగుతుంది ఫ్రెండ్స్. మనకి అలా టైమర్ని ఈజీగా మీరు దాన్ని ఐడెంటిఫికేషన్ అనేది చేయొచ్చు అనమాట. అది ఫ్రెండ్స్. ఆ తర్వాత మీకు ఇంకో ముఖ్యమైన విషయం ఏంటంటే మనకి ఈ 25న వాషింగ్ మిషన్ ట్రైనింగ్స్ జరిగే బ్యాచ్లో ఇంకా ఒక్కడికి మాత్రమే అంటే స్కిప్ అయిన వాళ్ళ దాంట్లో ఓన్లీ 1 పర్సన్కి మాత్రం అవకాశం ఉంది ఫ్రెండ్స్. మనకి మీరు ఎవరైనా కానీ రిజిస్టర్ అయిన వాళ్ళు మీరు ఈరోజు రేపటిలోపు కనుక నన్ను కాంటాక్ట్ చేస్తే మీకు ఎవరికైనా స్కిప్ అయిన వాళ్ళ దాంట్లో ఒకరికి అవకాశం అనేది నేను ఇప్పించడానికి ప్రయత్నం చేస్తాను. ఎవరికన్నా ఎమర్జెన్సీగా అర్జెంట్ అని అన్నవాళ్ళు నన్ను కాంటాక్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.